먹는 먹는 돼지. 먹는 돼지씨. 맛있어요. 크래프트인가? 크래프. 입만 찍어요. 아니요. 뭐 하시는 거예요? 먹는 돼지. 나도 먹어야지. 제가 찍어드릴게요. 입만. 아니에요. 난 입 보이기 싫어요. 야, 포즈. 아니요. 님. 자, 제가 찍어드릴게요. 입만 보여야 돼요. 네. 아니. 이거 올릴 거예요, 동상? 네. 미르친. 미르치니래. 아, 죄송합니다. 죄송합니다. 네, 여러분, 방금 12시였습니다. 어머. 뭐하는 짓이에요? 아, 정말. 예의 없게. 짠짠짠짠. 지금 몇 시야? 짠짠짠. 난 이렇게 먹어봐야겠다. 머리 좋은데? 그럼 내가 이거 다 먹을게. 안 돼. 맛있다. 아, 진짜? 응. 이게 먹어도 맛있다. 나 이거 먹어봐야지. 젓가락이 어디서든 더 하는데. 지금 현재 편의점에 있습니다. 저 찍지 마세요. 네. 저 얼굴 보였어요? 아니요? 아니. 이렇게 많이씩 먹어. 네가 더 많이 먹어. 많이 먹어. 맛있다. 손. 돼지씨. 오랜만에 우리 둘만 놀죠? 그죠? 그러게요. 어색하지 않죠? 그만큼 친해졌다는. 원래 친했는데. 나 큰일은 건너내야겠다. 뭐 하시는 거예요? 크림을 왜 이거? 그럼 저도 제가 다. 이 크레이프를 건너. 대박. 찐득이 같아. 붙어 여기에. 대박. 어머. 진짜 대박. 어머. 아. 야, 나 목소리가. 뭐 하시는 거예요? 어머. 이거 가죽이에요? 이거 가죽이에요? 크림만 먹고 싶은 돼지. 역시 돼지는 유명해. 어쨌든 뭐가 어쨌든이지? 여기다 다 버리자. 마신창이가 된 크레이프. 다 제형할게요. 팬케이크 같지 않아요? 팬케이크 같지 않아요? 봐봐요. 그러게. 아, 여러분아. 정식으로 아. 안녕하세요, 돼지입니다. 아. 여러분, 겁나 많이 먹으셨네요. 어떻게 한 입에 이걸 다 먹을 수가 있지? 또 님이 줬잖아요. 아니, 이것도 버리고 와야죠. 아, 진짜. 버리고 와요. 버리고 와요. 껍질 주세요. 쓰레기 버리러 간 돼지. 야, 왜? 뭐야, 무섭게. 맞아? 뭐야, 내 핸드폰. 뭐야? 아, 내놔라. 나안 가져갔어. 쓰는데 안 가? 야, 이거 껍데기 어디 갔어? 아, 진짜야. 어머, 여기 있었네? 깜짝이야. 뭐야, 배관 어디 갔어, 여기는? 왜, 잠깐만요.